자, 이제는 백석의 모닥불 말고 안도현의 모닥불인데 이게 학습활동에도 나오고 또 모닥불이니까 모닥불인데 나올 수 있겠지. 그래서 또 하는 이 작품이 뭐냐면 백석의 모닥불에서 영향을 받아 창작된 안도현 씨는 촛불 이게 현대 시인이니까 이걸 보고했다고 하니까 모닥불과 비교하는 것은 당연히 나올 수 있겠지. 그래서 모닥불 안도현의 것 당연히 여기도 모닥불의 상징적 의미가 따로 있습니다. 자, 일단은 제재부터 가보면 현대시 당연하겠지. 서정시. 자, 주제가 역시 모닥불은 뭐가 된다라는 거니 이게 위안이 된다라는 게 주제야. 다른 힘든 사람들에게 고단하게 살아가는 사람들을 위로하는 거, 희망을 주는. 그러니까 여기 모닥불의 상징은 다 뭐겠어? 그럼 당연히 위로의 모닥불이고 희망의 모닥불의 상징적 의미가 있다라고 보는 안도연의 모닥불. 그죠? 노약교에서 만약에 모닥불이 안 나온다고 할 수, 뭐 안도연은 안 했어야 할 수 있지만 그래도 학습 활동이고 이게 정상적으로면 이걸 같이 내는 게 선생님이겠죠. 자, 그러면 이제 모닥불은 피어오른다. 내용 들어갈게요. 피어오른다, 오른다 당연히 현재 영어미. 그러니까 현재라는 건 사실성을 하는데 앞에 백석의 모닥불도 1년, 1년과 2년은 현재형이었었지. 그지? 자, 피어오른다 했으니까 상승 이미지. 그다음에 오른다니까 그건 정적이 아니라 역동적은 아니야. 피어오르는 게 동적 이미지 정도까지 할 수 있는 것이고 모닥불은 피어오른다 뭐야? 모닥불은 위로를 주려고 피어오른다. 모닥불은 희망을 주려고 피어오른다. 이렇게 볼 수 있겠지. 그리고 어두운 청과시장이니까 과일시장 같은 거야. 과일시장이니까 다 힘들게 사는 소상공인들을 얘기하는 귀퉁이에서. 그래서 이게 또 특징이 뭐냐면 에서 여기서는 에서가 반복되고 두 번째 모닥불 표현은 에라는 부사 격조사가 반복되고 세 번째 표현은 는이라는 어미가 반복되고 라는 것도 특징이야. 물론 가군의 반복이면서 운율감 형성이라는 건 너무나 당연한 문학 개념어고 그러니까 그래도 여기는 또 이게 뭐냐면 어떤 가수는 공간적인 애서고 이거는 약간 시간적인 애야. 그래서 어디서 이런 희망이 오니? 그러니까 봐라 어두운 청과니까 어디겠어? 이거 한 겨울에 밤이나 우리가 새벽에 모닥불을 피거든. 그러니까 추울 때 무슨 캠핑 가서 하는 게 아니잖아 이게 지금. 그치? 캠핑 가서 하는 게 아니라 실제 일상생활에서의 모닥불이기 때문에 어두운 겨울 밤이야. 그러니까 청과시장도 과일 시장 가봤어? 그러면 이게 새벽부터 움직이거든. 밤 도매로 팔려고. 지하도 공사장도 새벽에 많이 추우니까 노동자들이 모닥불 피워놓는 거 봤지. 그 이만한 통에다가 막 구멍 뻥뻥 뚫어가지고 모닥불 피우잖아. 잡것들이 몸푼 세상 이건 약간 좀 부정이야. 이게 애서도 잘 봐야 돼. 모닥불이 무조건 좋은 데서만 피는 게 아니라 이건 소시민들이고 위로를 받아야 될 사람들에서 피는데 잡것들이 몸푼 세상 쓰레기장이니까 안 좋은 데서도 피어. 그러니까 이게 좋은 것도 있는데 여기도 보면 배부른 그들 잠들어 있는 시간을 피니까 부정적인 것도 있어 이게 지금. 그러니까 모든 불쌍한 데서만 모닥불 피는 게 아니라 좋은 위로를 받아야 될 사람들한테도 피는데 이렇게 부정적인 것에서도 피고 있다라는 거야. 철야 농성한 여공들이니까 또 불쌍한 사람들에서도 피고 있다. 첫 차를 기다리는 것도 불쌍한 사람들 앞에서도 모닥불은 핀다. 도치법 뭐 당연하겠지? 에서 피오른다. 여기에 피오른다. 도치. 여기 모모는 피오른다. 도치. 그러니까 도치는 기본적으로 깔려 있는 거야. 가난한 양말에 구멍난 아이 앞에서 불쌍한 앞에서도 피어오른다. 비탈진 역사 이것도 그러니까 잘못된 역사의 텃밭가에서도 피어오른다. 착하게 살아있는 곳을 피어오른다. 모여있는 곳에서는 모닥불은 피어오른다. 소외된 곳인데 그러니까 이게 잡것들이 몸푼 세상 쓰레기장은 이게 소외된 곳인데 조금 안 좋은 곳도 있어. 이게 그래서 이걸 긍정으로 볼 거냐? 여기는 긍정적이지만 비탈진 역사, 잡것들이 몸푼 세상은 약간 부정적인 것에도 피는 거야. 그래서 열거하고 있고 19 통사구조의 반복, 문장 구조가 반복되니까 통사구조의 반복도 되겠지. 시구, 구는 단어 두세 개 반복돼서 운율되고 있다. 자, 모닥불은 또 피어오른다. 요건 뭐야? 요건 뭐야? 요거 두 개, 요거랑
이 구절 여기 총 4번. 4번. 이거 뭐라고 그래 이건? 이거는 동일한 시행의 반복이지 이거는 또. 그로써 운율. 그래서 유사한이 아니고 이거 완벽히 동일하니까 동일한. 유사한과 달라. 그리고 이건 시행이지. 아예 식구보다는 시행으로 끝나야 되겠지. 시행으로. 시행. 얼음장이 강물 위에 눕는 섣달, 삶의 시련기라고 볼 수 있어. 얼음자리 강물 위에 누우니까 시련에도 피어오른다. 낮도 밤도 아닌 푸른 새벽, 시각적이겠지? 푸른 새벽. 그러니까 약간 차가운 이미지도 있지만 그때도 피어오른다. 동트기 10분 전, 그러니까 희망 직전. 동트기는 희망이야. 희망이 펼치기 직전 시간에도 피어오른다. 그 다음 이렇게 쌀밥에 더운 국 말아 먹기 전. 그러니까 더우는 촉각인데 쌀밥에 더운 국이니까 이것도 잘 살기 전에 피어오른다. 쌀밥에 더운 국은 잘 먹고 잘 사는 거 아니야? 그 전에 피어오른다. 무장 독립군들 출정과 부르기 전, 그러니까 전투에 임하기 전에 긴장된 상황 전에서도 피어오른다. 압록강을 건넌다라는 건 이거 압록강 건넌다라는 거 뭔 줄 아니 이거? 유랑한단 말이야. 유랑민. 그러면 여기 압록강, 두만강, 압록강 여길 건너다는 건 만주로 간다는 뜻이야. 두만강, 압록강은 배부른 그들 잠들어 있는 시간. 이거 좀 부정적인 것 같다라는 거야. 자 시간 타임이야 타임. 그리고 참고로 이거 시간은 추상적 관념이란다. 시간은 추상적 관념이야. 기억해 주기 바래. 모닥불은 쓸데없는 책이니까 이것도 약간 부정적인 거고 피어오른다. 언 땅바닥에 신선한 충격을 주는 그러니까 언 땅바닥은 안 좋은 상황이겠지. 거기에 신선한 충격, 고난 극복에 신선한 충격을 주는. 근데 모닥불 의인화 별표. 이거 주체가 모닥불이야. 훅훅 음성상징어. 입김을 촉각, 입김은 촉각이야. 하늘에 불어넣는 모닥불인데 모닥불이 이렇게 하니까 의인법이다. 뭐라고? 그래서 의인법이다라는 거. 죽음도 그리하여 삶으로 돌이키는, 삶을 희망으로 전진시키는 모닥불의 역할. 모닥불의 역할. 모닥불은 이런 게 진짜 희망, 삶으로 이게 모닥불이야. 그날까지 끝까지 울음을 참아내는 인내의 모닥불. 모닥불은 피어오른다까지 의인화. 울음을 참아내는 모닥불. 참아내는 모닥불이니까 울음을 참으니까 의인법. 의인법. 참 할 얘기 많지. 자 마지막 중요한 거니까 무슨 색으로 할까? 이 색으로 할까? 한 그룹 향나무 같다. 이거 무조건 나오겠지? 이 향나무 같다니까 일단 직유법, 비유법. 이 향나무는 이 향이 나는 거기는 해. 이 향은 제사에 그 향 피우는 거 알지? 이렇게 다리 있으면 꽂아가지고 향 피우잖아. 요런 향이라고 생각하면 돼. 그러니까 이거는 제사와 연결됐고 제사는 추모야. 추모는 숭고함을 기리는 거야. 숭고한 존재라는 거야. 모닥불을 숭고한 존재로, 모닥불을 숭고한 존재로까지 표현하는 거야. 그 향나무가 같다. 모닥불은 향나무 같다. 향은 제사는 숭고한 걸 해. 그 모닥불은 숭고하다까지 가는 확장적인 의미인 거야. 보조관념이지만 그래서 향은 후각적인 거고. 그래서 시각 촉각도 있고 후각도 있으니까 상당히 다양한 감각적이고 출정가잖아. 이건 뭐야? 이건 청각. 그러니까 청각 있지, 시각 있지, 촉각 있지, 후각까지 있는 거야. 이런 감각적 이미지도 잡아낼 줄 알아야지. 촉각, 청각, 후각, 시각 다 있는 거야. 미각만 없나? 미각은 없다. 그지? 그래서 향나무 같다라는 향나무가 제일 중요한 단어겠지. 모닥불의 안도연의 모닥불입니다. 이게. 그래서 위시나트 모닥불은 피어오르는 곳으로서 그러니까 뭐야? 에서를 썼고 여기는 에를 쓴 거지. 에서와 에. 모닥불. 이 모닥불의 기능. 삶으로 바꾼다라는 거고. 백석의 모닥불과는 뭐냐? 연계할 수 있는 거지. 모닥불을 중심제재하는 것 동일하다. 백석에 거는 도를 했는데 여기는 에서와 애와 는. 에서 근데 얘네들은 조사고
느는 관형사형 어미일 수 있어. 문법적으로 좀 달라. 참아내는 어미야. 어미야 이거는. 얘는 문법적 용어는 어미야. 얘네는 조사고. 그러니까 또 문법을 물어보진 않겠지만 조사와 어미 달라. 째째한 내용일치 문제. 째째한 내용일치 문제. 알겠죠? 알겠지? 그리고 여기는 쭉 보면은 중심 소재에 여기 새끼리 헌신자 보잘것없는 거 소외된 이들 공사장 쓰레기장 야공 소외된 존재. 그러면 공사장 쓰레기장 그럼 이렇게 할까? 아까 내가 쓰레기장이라고 했잖아. 이거를 그러니까 잡것들이 몸풀었다고 하지만 이것도 그냥 쓰레기장을 소외로 가자. 소외된 소외로 가자는 거야. 소외로. 그러면 얘도 읽을 수 있는 거야. 그러니까 잡것들이 몸 풀었으니까 안 좋지만 쓰레기장은 이것도 소외로 좀 해석하고 있잖니. 소외로. 여기 보면 소외하는 거, 소외된 존재. 공사장, 쓰레기장, 여공 다 소외된 존재로 해석을 하는 거니까. 그래서 연민. 그래서 연민. 불쌍한 사람한테 하는 연민이 나타난다. 여기다 소외적으로 가자. 소외로 갔으니까 소외적인 거니까 연민 이렇게 가자고. 근데 이건 아니잖아. 이거 배부른 그들 잠들어 있는 시간. 이걸 너희 선생님이 이거 부정으로 봐야 돼, 긍정으로 봐야 돼 이걸. 액면가는 부정인데 이걸 또 해석하기엔 또 모닥불이 피어오른 때니까 이것도 긍정으로 가. 아 이거 애매하다. 이거 애매하다. 액면가는 부정인데 이거를 부정으로 안 보고 긍정. 혹시 선생님이 만약에 이거 설명했다면 물어봐. 그러면 왜냐면 에 오르는 거니까 배부른 그들이면 뭐 잠들어서 우리 아이가 밥 먹고 우리 그들이 힘들지만 밥 먹고 잘 때 쓸데없이 다 쌓인 거니까 이것도 이건 나도 모르겠다. 야 이거는 부정 같지만 이건 만약에 시험이면은 질문을 해보면 좋겠어. 너희 선생님의 의견은 어떤지 질문을. 이건 소외 질문했으면 좋겠어. 이 부분은 연민이란 거 중요하다. 이게 연민 온기 향나무 숭고미야. 그러니까 이걸 숭고미가 느껴진다. 뭐라고? 자, 그래서 또 하나 간다. 보면 그게 있잖아. 미의 4대 범주 이거인데 알아야 돼. 1번 숭고미, 2번 우아미, 3번 비장미, 4번 골개미. 이게 미의 4대 범주라고 해. 숭고미가 뭐냐면 높은 뜻, 이거를 열정 이런 게 느껴지면 숭고미. 우아미는 조화를 이루는 모습이면 우아미. 비장이는 높은 뜻이 있지만 이게 뭐한 거야? 실패. 좌절하면 비장미가 느껴진다. 골개미는 풍자와 해악, 웃기다, 유머. 골개미야. 근데 지금은 숭고미니까 이런 다른 작품에서 숭고미를 잡아낼 수 있어야 되는 거지. 숭고하다. 노력하고 열정적인 거. 그래서 이게 뭐랑 같다 지금? 향나무라는 단어가 이걸 준다. 이게 모닥불 안도윤의 숭고미다. 라는 거 연계될 수 있으니까 기억해 주기 바란다. 숭고 다른 작품에서. 여기까지가 안도윤의 모닥불이었습니다. 다시 한번 필기하고 요걸 한번 너희 선생님이 물어봐. 요거는 요 부분 물어봐. 됐지? 마치겠습니다.